কও চাই বা, গরমর যন্ত্রণায় আর ঘরো থাকাও যার না। আচ্ছা। মিজাজটা ইলা খারাপ অইতো না নি। কারেন্টর কথা আর কিতাও কইতাম। পেইন্টটা ছাড়তে না ছাড়তে কারেন্টটা গেল গিয়া। 5 মিনিট কারেন্ট দে হউ গাউত, আরো 5 মিনিট কারেন্ট দে হউ গাউত। দরকারর সময় যদি কারেন্ট থাকে না, তে ই কারেন্ট দি আমি কিতা করতাম? সারাদিনে আইলাম ভাত খাইতাম, কষ্ট মষ্ট করিয়া, কইলাম পেইনর তলে বইয়া চাইরটা ভাত খাইমু। ফট্টাতে গেছে গি কারেন্ট। ভাতগুন আর খাইতে পারলাম না, গরমর যন্ত্রণায়। ধুর, ভাল লাগে না। দেখি অখানদি ফাইলিয়া শরীলো একটু আরাম দেই। ধুরো, ইতা ফাইলে আরাম মিলের না। হবাড়ি যাই গিয়া, হবাড়ি থাকি গিয়া একটু বাতাস খাইয়া আই। দিলে কি যাবে দুঃখ, না যায় না কইরাছি ভুল। এতদিনে ই কিতা বা? ই বেটার কুনু কার্যকলাপ কুনতা বুঝলাম না। বেটা হারলো সকাল থাকি 10 বার অইবো বা দৌড়িয়া একবার যায় বা এলা আবার বিজি অই যায় বা বেটা কই যায়। আচ্ছা, আউক চাইন, এলা আইলে খাড়া করি জিকাইমু কিতা অইছে। ওই মিয়া, ওই মিয়া, ও ভাই আও চাইন। ও বা, তুমার মতিগতি কুনতা বুঝলাম না। সকাল থাকি দেখি একবার দৌড়িয়া হবায় যাও, আবার দৌড়িয়া হবায় আও। ভিজা শরীর লইয়া, কিতা অইছে তুমার? ওই বেটা, তুই ইতা বুঝতে নায়। দেশর মাঝে কি আল্লতি লাগছে ইখান দেখরে না নি? আমি বেটা দৌড়াইয়ার আমার কামর লাগিয়া, কারেন্টর লাগি বেটা দৌড়াইয়ার। খনে দে অউ লাইনো 5 মিনিটর লাগি কারেন্ট, আরো 5 মিনিটর লাগি দে হউগাউত কারেন্ট। আমি বেটা গরম জারতে পারি না, অতার লাগিয়া আমি খনে হউগাউত গিয়া 5 মিনিট বাতাস খাইয়াই, আবার হউগাউত আইয়া 5 মিনিট বাতাস খাই। অতার লাগি বেটা আমি দৌড়াদৌড়ি কররাম। ধুর মিয়া, তুমি তো বড় পাগল মানুষ দেখিয়ার। বিয়া করছো একখান, তে আরো চাইরখান করিলায় না কেনে? তো এক বেটিয়ে খাওয়াইয়া দিল অনে, এক বেটিয়ে হসাইয়া দিল অনে, আর এক বেটিয়ে ফাইলাইয়া দিল অনে। দৌড়িয়া হউগাউত থাকি আর হউগাউত যাওয়া লাগলো না অনে। যাও মিয়া, আমি আরো কইয়ার না জানি কিতা অইছে, বেটা খালি দৌড়ের কেনে। চাইয়া দেখো এটা পাগলামি।